ఈరోజు మనం ఈ వీడియోలో ఎక్కిళ్ళు ఎందుకు వస్తాయి, వాటిని తగ్గించుకోవాలంటే ఏం చేయాలి అనే దాని గురించి తెలుసుకుందాం. సాధారణంగా గబగబా భోజనం చేసేటప్పుడు కొన్ని సందర్భాల్లో ఎక్కిళ్ళు రావడం మనం గమనిస్తూనే ఉంటాం. ఇలా వేగంగా తినడం వల్ల లేదా తినేటప్పుడు పీల్చుకునే గాలి వేగంలో తేడా రావడం వల్ల డయాఫ్రమ్ సంకోచిస్తుంది. గుండెను పొత్తి కడుపును వేరు చేసే సన్నని పొరనే డయాఫ్రమ్ అంటారు. దీనివల్ల గాలి లోపలికి పీల్చుకునేటప్పుడు గొంతులోని నాళాలు మూసుకుపోయి హిక్ హిక్ అనే శబ్దం వస్తుంది. అందుకే దీన్ని ఆంగ్లంలో హికప్స్ అంటారు. ఇవి వస్తున్నంతసేపు సరిగ్గా మాట్లాడకపోవడం, పనిపై మనసు లగ్నం చేయకపోవడం వంటివి జరుగుతుంటాయి. కాబట్టి వీటిని తగ్గించుకోవడానికి కొందరు నీళ్లు తాగుతుంటారు. దీనివల్ల శ్వాసక్రియ రేటులో తిరిగి మార్పు రావడం వల్ల ఎక్కిళ్ళు ఆగిపోతాయి. ఎక్కిళ్ళు రావడానికి కేవలం వేగంగా తినడం మాత్రమే కాదు, మరికొన్ని కారణాలు కూడా ఉన్నాయి. ముందుగా మొదటిది, మనం తీసుకునే ఆహారం మరీ వేడిగా లేదా మరీ చల్లగా ఉండడం. రెండవది, ఎక్కువ భావోద్వేగాలకు గురవ్వడం. మూడవది, మితిమీరిన మద్యపానం, ధూమపానం. నాలుగవది, ఏదైనా తిన్నప్పుడు లేదా తాగినప్పుడు పొట్టపై ఒత్తిడి పడడం. ఐదవది, గుండెలో మంట లేదా ఎసిడిటీ వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. ఈ ఎక్కిళ్ళు వచ్చినప్పుడు గట్టిగా గాలి పీల్చి మీకు సాధ్యమైనంతసేపు అలాగే బిగబట్టి ఉంచండి. తరువాత వదలండి. ఇలా పదే పదే కొన్నిసార్లు చేయడం వల్ల ఎక్కిళ్ళు తగ్గే అవకాశం ఉంటుంది.